호이? 호이? 구독과 좋아요 해줘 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 오늘의 노래는 오늘 그 사람은 아빠 보았나 아빠 보았다 보았나 기분 좋았었나 노래 한 번 타고 아쉬워 너무 잘 어울리죠? 개 잘 어울리지 야 이거 블리워치 블리워치 누구야? 블리자도 이거 놀인 거야 음치여도 상관없다 안녕하세요 저 음치인데 노래하러 왔어요 네 해보세요 네? 상어 작용키를 눌러서 예약 및 어떻게 하는거지? 그냥 부를게요 뮤트 해주세요 너무 차단한거 부를게요 저 부르겠습니다 저 목추리 아니에요 메로나 강쾌하죠 아까 또 왔었나 기분 좋아서 나 노래 행복하고 하나 둘 셋 넷 터질 것만 같은 행복한 기분으로 틀에 박힌다면 날 모르고 이제 또 맨주먹 정신 다시 또 시작하며 나 이룰이라 다 나 바라는 대로 지금 내가 있는 이 땅이 너무 좋아 이미 따위 생각한 적도 없었고요 틈같은 시간 아끼고 또 아끼려 나 비싸가리라 너 바라는데 사이 쪽에도 저 바다 쪽에도 이렇게 행복할 순 없을 거야 이렇게 행복할 순 없을 거야 다른게 힘이리라 하지만 쉽게 말 사랑하면 재미없어 빙고 거룩한 인생 고귀한 삶을 살며 부끄러 몸며 투명한 마음으로 웃기는 삶이 끝난 그 마지막 순간 나 웃어버리라 나 바라는데 또 아사 아사 신난다 아사 신난다 에브마를 신나 아사 또 아사 나 김중선나 노래 한국 한국 하나 둘 셋 같이 함께 모르니 또 안보고 달리는 이 실세 없는 인생은 언제나 젊은 없음을 알면서 하루하루 지나가고 또 느끼면서 매일매일 밀어가고 병사해보실 아사 아 힘들어 당일 쏙에도 또 당일 쏙에도 이렇게 행복할 순 없을 거야 원래 난 나 주름 타고 세상을 열어도 지금처럼 좋을 순은 없을 거야 그는 모든 게 마음먹기 다 알겠어 어떤게 행복할 삶인가요? 다른게 힘이 되다 하지만 쉽게 말 살아가는 재미없어 빙고 할 수 없다면 즐겨봐요 힘들다 불평하지말마요 다른게 고생이라 하지만 쉽게 말 살아가는 재미없어 빙고 폭풍한 인생 고귀한 삶을 살 살펴 불풀어 없는 분명한 마음 불어 이제 삶을 끊는 그 마지막 꿈 반을 웃어버리라 나 바라는 대로 아 아 아 아 신난다 에브리바디 신난다 아 또 왔다 나 기분 좋았어 나 노래 하나 하나 둘 셋 빙고 감사합니다 초딩이 빙고였습니다 잘 들었습니다 감사합니다 안녕 안녕